నమస్తే. PR9 మీడియాకు స్వాగతం. శాంతించనున్న గోదారమ్మ, వరద ఉధృతి తగ్గే అవకాశం. గత 5 రోజులుగా ఎడతెరిపి లేకుండా కురిసిన వర్షానికి దేశవ్యాప్తంగా నదులు, వాగులు, వంకలు పొంగిపొర్లాయి. ఇందులో భాగంగా తెలంగాణలోని భద్రాచలం గోదావరి ఉధృతి పెరిగి పరిసర మండలాలు ముంపుకు గురయ్యాయి. ఉమ్మడి వరంగల్ జిల్లాతో పాటు తెలంగాణ సరిహద్దుల్లోని గోదావరి పరివాహక ములుగు జిల్లాలోని వెంకటాపురం, వాజేడు, పేరూరు మండలాల్లో సుమారు 50 సెంటీమీటర్ల వర్షపాతం నమోదవడంతో గోదావరి ఉధృతి పెరిగి భారీ వరదలు వచ్చాయి. ఈ నెల 15వ తేదీ నుండి భద్రాచలంలో గోదావరి నీటి మట్టం 45 అడుగులు దాటి పెరుగుతూ వచ్చింది. దీంతో గోదావరి పరివాహక ప్రాంతమైన భద్రాచలం, పినపాక నియోజకవర్గాల్లోని సుమారు 8 మండలాలు ముంపుకు గురయ్యాయి. 16వ తేదీన రాత్రి వరకు భద్రాచలం గోదావరి నీటి మట్టం 56.20 అడుగులకు చేరడంతో 15,92,063 క్యూసెక్ల నీటిని అధికారులు విడుదల చేశారు. సోమవారం ఉదయం నుంచి నీటి ఉధృతి పెరుగుతూ సాయంత్రానికి 61.6 అడుగులకు చేరుకోవడంతో 20,50,000 క్యూసెక్ల నీటిని విడుదల చేశారు. అయితే సాయంత్రం 7 గంటల నుంచి నీటి ప్రవాహం 61.5కి తగ్గుముఖం పట్టింది. 3 రోజుల క్రితమే 53 అడుగులకు అధికారులు మొదటి ప్రమాద హెచ్చరికలు జారీ చేశారు. ఆదివారం నీటి మట్టం పెరగడంతో ఆయా ప్రాంతాల ప్రజలను ఫ్లడ్ వార్నింగ్ డిక్లేర్ చేసి వారిని సురక్షిత ప్రాంతాలకు చేర్చేందుకు అధికారులు చర్యలు చేపట్టారు. భద్రాద్రి కొత్తగూడెం జిల్లా కలెక్టర్ డాక్టర్ ఎంవి రెడ్డి ముంపు ప్రాంతాలను సందర్శించి అక్కడి ప్రజలకు అవగాహన కల్పించడంతో పాటు వారిని సురక్షిత ప్రాంతాలకు తరలించేందుకు కృషి చేశారు. పెరగకుంటే మిమ్మల్ని ఎందుకు ఇబ్బంది పడుతున్నాము? మీ ఇంట్లోకి వచ్చి మాకు కూడా కష్టాలు కావు. మిమ్మల్ని తీసుకుపోవాలి, తర్వాత బర్రెలు తీసుకుపోవాలి, అక్కడ భోజనాలు పెట్టాలి, మాకు కూడా కష్టమే కాదు. కష్టాలు పెడతాం మిమ్మల్ని. ప్రమాదం ఉంది, వెళ్తురు పుట్టిన తెలియకపోవాలి. ఇంకా రాత్రి కల్లా హాస్పిటల్ మంచిగా అయిపోతుంది. రేపు మళ్ళీ ఈ టైంకి వెళ్ళి బాగా అవుతుంది. చాలా వరకు నయమైంది. లేకుండా ఇంకొక రోజు లేకుండా ఎందుకు కష్టపడతాను? చీకటి పడుతుంది, నీళ్ళు ఇంటికి వస్తాయి, ఎంత ఇబ్బంది అవుతుంది చూడండి. ఇంకోసారి కరెంట్ ఫెయిల్ అవుతుంది ఏమన్నా, ఆ ట్రాన్స్ఫార్మర్ కానీ కరెంట్ అప్పుడు కష్టాలు ఊహించుకోండి. ఇంకా పెద్ద మనుషులు పిల్లగాళ్ళు. సరేనా? ఇదిలా ఉండగా ముంపు ప్రాంతాల ప్రజలను సురక్షిత ప్రాంతాలకు చేర్చడంతో పాటు వారికి ఎలాంటి ఇబ్బందులు కలగకుండా సరైన సౌకర్యాలు కల్పించాలని ఆయా జిల్లా కలెక్టర్లను తెలంగాణ రాష్ట్ర ముఖ్యమంత్రి కె చంద్రశేఖరరావు ఆదేశించారు. ఈరోజు రాత్రి 9 గంటల నుంచి గోదావరి ఉధృతి తగ్గుముఖం పట్టనున్నట్లు అధికారులు, నిపుణులు అంచనా వేస్తున్నారు. మరిన్ని విలువైన విశేషాల కోసం PR9 మీడియాను లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి.